అద్విత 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 ఎంత బుజ్జి ఎంత బుజ్జి అద్విత నడవేది అద్విత నడవేది ఎంత బుజ్జి హాయ్ ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? మేము చాలా బాగున్నాము. ఇంకో కొత్త బ్లాగ్తో మేము ముందుకు వచ్చేసాను. చూడండి ఫ్రెండ్స్, ఎంత పెద్ద వర్షం పడుతుంది అసలు. చాలా భారీ వర్షం అనమాట. చాలా రోజుల తర్వాత ఇలా వర్షం పడటం. సో చాలా రోజులు అయిపోయింది వర్షం వీడియో చేయక అని చెప్పి ఈరోజు వర్షం పడుతుందని చెప్పి అది మీకు కూడా చూపిద్దామని చెప్పి ఈ వీడియో చేస్తున్నాను. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. ఇప్పటి వరకు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. మీ ఏరియాలో కూడా వర్షం పడినట్లయితే వర్షం పడుతుంది అని చెప్పి కామెంట్ చేయండి. చూడండి ఫ్రెండ్స్, మా రోడ్లు ఎప్పుడైనా ఇలానే ఉంటాయి. చూడండి, వర్షం నీళ్ళెలా ఆగిపోయాయి రోడ్డు మీద. భారీగా పడుతుంది వర్షం, చాలా రోజులకి ఇలా పడటం. బెంగళూరులో అయితే చాలా దారుణంగా పడుతున్నాయి వర్షాలు. అయితే ప్రజలు అక్కడ అల్లాడిపోతున్నారని అయితే న్యూస్లో చూస్తున్నాం మేము. ఇప్పుడు మా ఏరియాలో కూడా పడుతుంది వర్షం. ఉరుములు వస్తున్నాయి, పిడుగులు వస్తున్నాయి, సౌండ్లు వస్తున్నాయి. పిడుగులు అయితే ఇక్కడెక్కడ పడలేదు.